ตาโจเซโมโยคังวิบุตบากาปีอันไปดาวโจขนมบอดอันเลยมือเลยไอ้ไอ้เลี้ยงจังๆไอ้บอดอันตึกกุนมวยแข่งมวยหมอกหอยอ่ะอือโอ้เด็กได้เออเล่นเล่นจกปูหิอาจอยยะตัวตาตาโจเซโมโยตัวหายวันมาโอ้จังจังไอ้วันงอไปไอ้แปะหายทำเอาซิมจูมวยมวยงานยามจูนั่งเล่นเล่นบาหัวมจูอาจงอปัดดาวยะเด็กได้เออจังมาตาโจเซคังนั่งอืมแมนไอ้ตื่นมันงอไปมันตายใจกินงอไปไอ้สงสัยจะบังตักจัดตักเอาจะเลื้อนอันจัดตักเอาបាទអនុញ្ញាតក្រុមជំនាញសុបប្រីបងប្អូនគ្នាដែលកំពុងតែតាមដានទស្សនាជាមួយនឹងការផ្សាយបន្តផ្ទាល់បាទនៅព្រឹត្តិការណ៍ការប្រកួតបាទនៅក្នុងក្របខ័ណ្ឌបាទអាខារបាក់ខាប់បាទថ្ងៃនេះបាទគឺជាការជួបគ្នាបាទរវាងក្រុមតាភីឆេស៊ីបាទត្រូវធ្វើដំណើរមកជួបក្រុមតាទិនហតស្ពើដែលជាការប្រកួតស្ថិតនៅក្នុងជុំទី4បាទនៅក្នុងការប្រកួតនេះនៅអាចជីវិតហាក់ជាជំនួបដល់ដល់ពិសេសជួបជាមួយនឹងក្រុមសេរីបាទមិនមែននៅព្រីមៀរលីកបាទបាទនេះទេសនារូបភាពបាទការសុទ្ធមួយជើងមិញមិញបាទរបស់អូដ្រយបាទប៉ុន្តែត្រូវបើកតែបងប្អូនយើងថាអត់លឿនឬអញ្ចឹងបងប្អូនយើងមើលពិនិត្យមើលសលេងទូរស័ព្ទខ្លួនឯងបាទទេសនាកន្លែងនេះឱកាសរបស់ Timo Werner Goal អាចបង្កើតឱកាសរកគ្រាប់បាល់បានដោយការសុទ្ធបញ្ចូលទីដល់ល្អពីកីឡាករចំណុះថ្មី Timo Wernerហើយគឺជាក្របបាល់ទី2របស់គាត់ផងដែរបាទសម្រាប់ក្រុមតៅឃ្វីឆេស៊ីទស្សនាការបញ្ជូនមកពីកាពីតែនក្រុមអាស្ពីលនឹងការសុទ្ធមកជើងស្ដាំកន្លែងនេះអាលីសិនបេកឺមិនអាចសង្គ្រោះអាហូហ្គូឡូរីមិនអាចសង្គ្រោះបាល់នេះបាននោះទេទស្សនារូបភាពនេះបបប្រិមត្តបាទគឺថាឆ្រែកខ្សែការពីររហូតដល់3រូបមានអេរិកដៃយើមានគូតសិនហ្វឺណាន់ដេសបាទគឺថាចូលពាំងបាទមានអិនដូមេលេបាទប៉ុន្តែมันអាចទេប្រិមត្តបាទលេបសំដីខ្លួនឯងណាបងប្អូនអីយ៉ាកន្លែងនេះឱកាសរបស់ Fitson Gunson Fernandez ដួលឱកាសទៅរួចទេអត់ទេអូតែយ៉ាងណាលោកអញ្ញាកដាគាត់អត់ឲ្យទេសនារូបភាពឱកាសមិញមិញនេះបងប្អូនបាទបាទគូស៊ូម៉ាគាត់ឃ្លៀបាន2ដងហើយចំណាយឯ Gunson Fernandez នឹងគឺតាអតៈតបអតៈតៈក្នុងបោះព្រោះធ្នាក់បាទគឺមានឱកាសនេះបាទសុទ្ធទៅចំជើងរបស់ស៊ូម៉ាដាក់ពាំងបាល់តែម្ដងហើយការដួលនិងការចូលមករំខានរបស់ Eder Art Mendy នឹងក៏មិនធ្វើឲ្យឱកាសរបស់មកមកបាទសុទ្ធមកជើងពីចម្ងាយពី Aspiel តែម្ដងតែអត់ចំគូដៅទេបាទនេះទស្សនានេះរូបភាពបាទអាយ៉ាស់មកហើយបងប្អូននោះ Idol របស់ខ្ញុំក៏មកដែរបាទតាំងកង្កាបាទទៅបាក់ដូចេញបាទដាក់ចូលជំនួយដល់កីឡាករ Harry Kane ហើយចំណែក IN Galocante ក៏ត្រៀមបដូរចូលដែរ Eric Lamela Lamela មក Aurier Aurier លើកចូលក្នុងប្រអប់គុណធនៈឱកាសមកក្បាលកន្លែងនេះចាក់អន្ទង់ប៉ុន្តែខុសអន្ទង់វាត្រូវចំកែបទៅវិញទៅហើយបងប្អូនមកការលោតអំបាញ់មិញរបស់បាទ Regalon មកទេសនារូបភាពនេះការលើកមកចាក់អន្ទង់មួយបឹបមកឲ្យខុសអន្ទង់ចំកែបបាទបងជួយធ្វើការនៅក្នុងជួយឈ្មោះបានតាមរយៈលេខទូរស័ព្ទ092និង010ឱកាសកន្លែងនេះរបស់ Timo Werner វ៉ាន់ណាមកជើងទៀតហើយតែត្រូវបាន097735522មកតាមរយៈ Facebook Page ផ្លូវការរបស់ Thuambet បាទគឺយើងបាន mention លើ caption ខាងលើហ្នឹងបាទបងប្អូនយើងអាចធ្វើការឆាចូលជីញូសម្លឹងមើលមកឃើញអូដ້ອຍអូដ້ອຍអូដ້ອຍឲ្យ Tommy អូដ້ອຍអូដ້ອຍអើយអូដ້ອຍអើយអូយតាចូសេម៉ូយោអត់ខឹងវិបត្តិបាទការពារវាអន់ពេកបាទដាវចូលក្នុងបាត់អញលេងមើលលេងអីអញលេងចឹងចឹងអីបាត់អញទៅប្រគុណមួយអញបាត់ខឹងមួយសិនណាណូមួយសិនបាទជើងវែងវែង Tommy Tommy ពាំងមួយមកក្រោយបាទអឺអូអារិកដៃអើលេងលេងចុកពោះហីអាចជួយយកតតាចូសេម៉ូយោទៅហៅបានមកអូចឹងចឹងអីវិញងាប់ហើយអញប្រហើយហើយមកស៊ីមជូមួយមួយឆ្ងាញ់តែមជូហ្នឹងលេងលេងបាល់ហូបមជូអាចងាប់បណ្ដោយអារិកដៃអើចឹងមិនតាចូសេខឹងណាស់អឺមែនអីទៅមិញងាប់ហើយមិនបាច់អាចគ្នាងាប់ហើយ
ไอ้สงสัยจะบังตักจัดตักเอาจะเลื้อยอันจัดตักเอาบ้าได้เหมือนเดิมมาหนี้บางคนมาเอากระบอกโอ้ดอยอะไรนี่ก็หล่อได้มาเมื่อเร็กได้เล่นสูบบัวมาไอ้ยักษ์กับมวยหล่อเหมือนเดิมฮาริคันโอ้ยมาได้เหมือนเดิมริมเมอร์บาเตสนาในเตสนารูปพิบเอากระบอกฮาริคันมารุดมาเจนมันอย่างหล่อให้กับกวาดกับสะอาดได้มวยอะไรนี่มาจึงช่วยนบกวาดมาคนตายเขากูได้กับริมเมอร์บานี่บอกเลยมือบาโตมูริมันอาจบัดกวาดบานดีเตียงดับประมุ่ยกรมบ่าไอ้ยาตามสมาวัตหาอย่าไปมือบาเอริกลาเมลาโอ้ยบาตีบอมพอโตเตเนนอสเปอร์ตามสมาดอยกิลาโกเอริกลาเมลาอัมบันมันอัดบานมือจมุนสกามาพิมในกาลิงบ่ายมือรูปเพียบสายจะทำไมลางเวงบ่าเทศนารูปเพียบบ่าการุดไอ้ยาโอ้อดออฟไซด์ได้ปริมดมาวิชเวงบ่ากับมวยบ่าลึกมาเอริกลาเมลาบ่ากะไลนี่อิมเมอร์สันกดคลีอัดดักว่าปริมดบ่าบอลนี่คือจังบังการอากาศดาวกีฬาโคจำนวนทำไมรีกอลอนนี่บอมโอนมาจึงชเวงมันยังละอมวยตัวหนึ่งมวยในขนมนี่ตีตีแปดสับบูนแต่หอยถ้าหอยถ้าถ้ากับออยสมาร์ไอ้แต่สมาร์ตัวลื้อนะมานี่อิมเมอร์สันกดโจตะกัดมุกได้บางปนมาปันแต่กดกัดอัตรึบ่าลูกปีคังกรอยมาเถื่อนมันติ๊กนี่บ่าจมูกแมนดิ้งทาโลริงกี่คลังยิงอ่ะอะไรยังมาเตะสนาอากาศสุดเป็นตั้งตีมุนกี้บ่าคือสเปอร์ตัวเต้นนั่นฮอตสเปอร์ไดเอร์กไดเออร์เชลซีแมนดี้เอริกไดเออร์เอริกไดเออร์กูมุ้ยตัวลังโซนแบบนี้หมดบ่าดัชเกย์เมนดี้เอาโยยซอมิอับราฮัมมาเรียนในทัวร์บ้านลอจราสังเกตในทั้งไงนี้ในแต่บนโตลอแบบนี้หมดบ่าเอาโกลพลาวไงมาซอมิอับราฮัมมาเชนมุ้ยสันเลยบังบุญทอมิอับราฮัมทอมิอับราฮัมทอมิอับราฮัมพลาวแต่มุ้ยจิมุ้ยนั่งเอริกไดเออร์โซมีอับราฮัมเปิดชีมันเพื่อเอาเนี่ยคอนโทรลเชลซีบาบัดบองตุ่มนกจัดปีเลือกอดดูตีเอริกลาเมล่าไอ้ลองจึงช่วยจมูกมือกว่าตัวเติมมุมทางไหนหรือมือก็พลอยโดได้เอริกลาเมล่าพลอยโดได้แม่ตักจัดมันเตอร์ตีเดี๋ยวแมนดี้สาธารณะว่าจะไปที่มาสดามไอ้ลูกมาสดามเตอร์พลอยแต่ได้เอาหรือว่าดัชเกย์แมนดี้ไอ้ยังมือกรอบบาตีบุญมึงมัดเหมือนเต้นเอาสปิลเอาสปิลโดยขี้ริมัดมาปันไตกว่าทับเห็นมือเนี่ยว่าหอบเชือกหอบเชือกพลื้อได้แต่ได้เอ้ยแมนดี้แมนดี้ไอ้ลูดเต้นเหมือนลูดเลยเมียนเรื่องนึงการหลังไงนะว่าโจจิโย่ว่าโจจิโย่โจจิโย่โจจิโย่โอ้ยสิวนะโจจิโย่เอ้ยบีมาบ่าควักมันติ๊กบ่งโอนบ่าบ่าโจยิงเอาทางกันยมพัวหายเฮ้ยโจยลินซอยจังบ่าดอมมองลูกาโมราไว้มาดองบ่าเนซอปีกรอบติ๊กมากรอบนี้เนี่ยนาสุดอัดโจบ่าเจียมีนอกาดอกกูบกูได้มาบ่าในกองกันเล่นพีคเขยจิเกะไล่แมนดี้จำจับบอลสามเจอเยอะเออไอ้เวงลูกาโมรานึกแต่ตื่นเพลินได้ชมแต่เจออะไรนั่งมีแต่โจจิโย่มวยเดิมเหมือนมาเข้าเกสดำบ่าโจฮาร์ดบ่าจริงกับใบใบบกบ่าอิมเมอร์สันอิมเมอร์สันจุ่มจึงมวยอิมเมอร์สันอีมาซันโจ้ไอ้บริวัตมาดัชเกย์ให้ไปเรารามไอ้ไปจงเมาเนี่ยบ้านู่กัปตันกรมมาจงกรอยบ้าแฮร์รี่แคน
บบบอลก็ไล่บอลโจบ่าตีดันลูดตีด้วยไม่อยากเอาหนึ่งเจริญลูดลูดช่วยลูดสุดดามหนึ่งเอ๊ะเอาในยุทธนาคดีขยมบ่าแฮร์รี่แคนแฮร์รี่แคนแฮร์รี่แคนโอ้ดามอสไอ้บริวัตรูปพิบลันสก้าเมื่อมาสันเมาส์มาสันเมาส์ไอ้ทามแมนตีบอลบอลรอคืนเนี่ยชิเน่นึงบนโต๊ะกระดมนาวจึงมวยนึงกรอบคันคาราบาคาบเตอร์แวะนึงจุ่มบนโต๊ะเตียดประตูปีกลาโกรบกรมเต้าคิวเชลซีมาสันมาอันสุดบรรโจตีเตโจรวมซอกสไตล์ว่าสำหรับมาสันมาอันก็โดยจีกรมเต้าคิวเชลซีจังมูโจรวมออสซาโต้ว่าสำหรับโทเทนฮอตสเปอร์จึงมวยนึงกาบนโต๊ะเตอร์แวะบนโต๊ะเตียดบอลเปรย์เมอร์ออฟออสซาโต้กำลังเมนเทน